สูจน์เอาเลย บ่ได้ให้เชื่อเด้ เว้า ท้าทายทุกคนเลยว่า สิ่งที่บอกแนะนำแต่ละอัน บอกให้ได้กับหม่องกับหม่องโลด จักว่าล่ะ ส่วนการสิละหรือบ่ละนั่นก็เรื่องของไผของมันนั่น ก็คือการทรงฌานนี่ เฮาก็บอก ขึ้นแบบนี้ ลงแบบนี้ จับลมแบบนี้ แล้วก็พวกที่ฝึกว่า เอาอาการปีติต่างๆ โดยภาวนาปีติ ทำให้กายสั่นไหวหรือโยก เพื่อสิเป็นการรักษาโรคจั่งซี้ เฮาก็ได้แต่บอกเด้ แม่นบ่ล่ะ เชื่อบ่เชื่อก็ซ่างเด้ แต่เฮ็ด แต่ว่ามาเฮ็ดเด้ มาเฮ็ดเอาเองเด้ บ่แม่นว่าเว้าอัน ว่าสิเจ้าเชื่อเอาซื่อๆ เด้ ของพวกนี้จับต้องรู้สึกได้ทุกอย่าง ที่แนะนำแต่ละคนมา โอ้ย ส่วนใหญ่คนดีๆ นะ ซ่างหีแหม่งนะ เจ้าของบ่ฝึกเอา เพิ่นมานี่เพิ่นบอก เพิ่นแนะ ทุกคนบอกแนะกัน เฮ็ดจั่งซี้ วางใจจั่งซี้ จับแบบนี้ คืบแบบนี้ แต่มันคืบก็ดี แม่นบ่ล่ะ การเฮ็ดกระดาษออกจากผ้าก็เหมือนกัน บัดนี้ หางคนที่ว่าบ่เชื่อ เขาบ่ได้เฮ็ดให้เชื่อ เขาให้เจ้ามาเฮ็ดเอาเองเด้ จักว่าล่ะ ให้มาเฮ็ดเอาเอง บ่แม่นให้มาเบิ่งผู้อื่นเฮ็ด แม่นบ่ล่ะ จั่งซั้น บ่เชื่อดอกเล่นกล ให้เจ้าเฮ็ดเอาเอง ถ้าว่ามันเล่นกลก็เจ้าของเล่นเอาเอง ถ้าว่าตั๋วก็เจ้าของตั๋ว เจ้าของขี้ตั๋วเจ้าของเอง แม่นบ่ล่ะ ธรรมะคือความจริงอันนี้ เฮาให้มาพิสูจน์เอาเอง บ่แม่นให้มาเบิ่งเฮาเฮ็ด โอ้ย สิไปเฮ็ดคือเฮาเฮ็ดได้บ่ล่ะ เอาไปอยู่ป่าแหมจัก 5 ปี 6 ปี เอามาอยู่ได้ซะล่ะ เป็นนำ นั่นแหล้ว บ่ว่าสิเฮ็ดกระดาษออกจากผ้า เฮ็ดก้อนหิน เฮ็ดปากกา เฮ็ดขวดน้ำ แม้กระทั่งเฮ็ดตัวเองออกจากผ้าได้ หรือทะลุไปตามกำแพง หรือคืบต่างๆ แล้วก็ลองสดใส่เบิ่งเอาเอง ตั๊ว เพิ่นก็บอกวิธีแล้ว แม่นบ่ล่ะ ตั๊ว เฮาเฮ็ดให้เบิ่งสิ เฮ้ย โลดแล้ว แม่นแล้ว หยับไปหยับมา แม่นแล้ว กูบ่ได้ให้มาเบิ่งกู ลูกเขาอีห่ามึง อย่าปึกหลายลูก กูสันดานปึก ให้มาเฮ็ดเอาเอง เฮ็ดเป็นแล้ว ก็แล้วแต่สิเชื่อหรือบ่เชื่อก็ซ่าง แล้วกูสิท้วงมึงเบิ่งบัดนี้ แม่นแล้วมึงคืบมือตูดไป คืบมือคืนหลังมา แม่นบ่ล่ะ กูสิท้วงให้เบิ่งบัดนี้นะ คาเบิดเด้ หาได้ท้วงเนาะ ก็กูเป็นผู้สอน เป็นหยังสิบ่คา จั่งซั้นแหล้ว ของเขามีตัวแก้ มีตัวกัน ของเขาทะลุเบิดแล้ว นั่นแหละ เฮ็ดหยังก็ตาม ให้มาพิสูจน์เอาเอง สมาธิรักษาโรครักษาแบบใด บ่แม่นมากระจอเข้ามาดำ 3 นาทีนี่ บ่แม่นดับโลด แม่นก็ซ่างแม่ง แล้วมึงมาหาหยังเนาะ เป็นแนวนี้เด้ แล้วแต่มันสิเป็นจั่งใดเด้ เจ้าของเป็นเอาเอง ป่วยเอาเอง ก็รักษาเอาเอง ก็เฮ็ดเอาเองตั๊ว ก็มาอยู่ มาฝึก มาเบิ่งคำแนะนำจากผู้เขาเซาแล้ว หายจากโรคภัยไข้เจ็บแล้ว ก็มาฝึกตามเขาเนาะ บอกได้เบิด โรคหยังก็ซ่าง บอกได้เบิด แต่ตัวเองเป็นตาบอกซื่อๆ แต่เจ้าของเองต้องทำเอาเอง พิสูจน์เอาเอง รู้สึกสัมผัส จับต้องได้เบิดทุกอย่าง ที่แนะนำให้อยู่แต่ละคนแต่ละคน ขึ้นอยู่กับตัวเองสิได้หรือบ่ได้เด้ล่ะ แม่นบ่ล่ะ เบื้องต้นแนะนำให้รู้สึกได้ จับต้องได้ เห็นด้วยตาตัวเอง รู้ด้วยใจตัวเอง สัมผัสด้วยกายเจ้าของเองแหม เขาบ่จับนำจักเม็ดเด้ พวกเฮ็ดกระดาษแบบผ่าน เฮาบ่ได้จับนำเลย คือเฮาอยู่ไกลๆ พุ้น แม่นบ่ล่ะ เฮาก็แนะบอกเฮ็ดจั่งซี้จั่งซี้จั่งซี้ เจ้าของเป็นผู้จับเอง พันเอาเอง เขียนเอาเองก็ได้ หยังเอาเองได้ทั้งเบิดตั๊ว กูอยากให้ฮอดเอาน็อตพุ้นมาขันไว้ ลองเบิ่งได้ไหม บัดมันออกมาแล้วจั่งซี้ เอ้า สิว่าตั๋วกับเจ้าของ บ่ตั๋วเจ้าของเนาะ นี่ เห็นว่าเฮาเชิญมาพิสูจน์โลด พิสูจน์แล้วสิเชื่อบ่เชื่อก็ซ่างเด้อ บ่แม่นกู กูมีแหมเนาะ บ่มีกูสักอย่าง มันสิยากหยังวะ นั่นแหละ ธรรมะนี่ พุทธเจ้าเพิ่นก็บอก พวกเชิญพวกท่านทั้งหลายมาพิสูจน์เอาเองอยู่เด้ล่ะ เพิ่นตั๊ว เฮาก็เว้านำเพิ่นนั่นแหละ เฮาก็บ่เชื่อเพิ่นเด้ แต่ว่าเฮาไปพิสูจน์แล้ว เชื่อหรือบ่เชื่อก็ซ่างเด้ เพิ่นก็ว่ากันนั่นแหละ เฮาไปพิสูจน์มาแล้ว รู้เห็นด้วยตนเองแล้ว เป็นดังที่เพิ่นเว้าเบิด เป็นดังที่เพิ่นบอกเบิด แน่ ซั่นแล้วแหละ เชื่อบ่เชื่อก็ซ่าง เกิดแล้วก็ตายแม่งเบิดคือเก่าละ ไผก็เลยเนาะ บ่ได้งึดสะออนดอก เกิดแล้วก็ตายเบิดนั่นแหละ นั่นสิศาสนาใดมันบ่ได้เกี่ยวกับศาสนาเด้ เรื่องธรรมะนี่ ทุกชีวิตสรรพสัตว์เกิดเท่าไหร่ แก่เท่านั้น เจ็บป่วยเท่านั้น ตายเท่านั้นเด้ บ่ได้ว่าแต่สัตว์เด้ บาดนี้ ต้นไม้เกิดเท่าไหร่ก็ตายเท่านั้น แม่นบ่ล่ะ นั่นแหละ บ่เกี่ยวกับศาสนา บ่มีผู้ใดลักความรู้สึกของไผได้ดอก เวลาป่วยมา เจ็บป่วยมา เย็นปวดเข้าสู่กระดูกดำแนวใด โอ้ย มันลักให้กูแหน่จั่งซี้ เอ้า มึงลักได้ นี่แหม นี่แหมความจริง เชิญมาพิสูจน์เอาเอง มันได้แบบนี้ คือเจ้าของป่วยนั่นแหละ ร้อนแบบใด หนาวแบบใด เจ้าของก็รับรู้เอาเอง นี่แหม ธรรมะแหม หรือศาสนาอื่นบ่หนาวบ่ บ่ป่วยติ ผู้ป่วยหนักก็อัน พวกที่เขามีสมาธิ พวกที่เขามีธรรมะตั๊ว ฆ่ากันก็อย่างโหดเหี้ยมอำมหิต ฆ่าแบบบ่มีความเมตตาปราณีต่อกันเลยตั๊ว เห็นบ่ล่ะ เพราะว่าความเชื่อของมันแบบนั้น มันฆ่าเขาแล้ว มันก็บ่เชื่อว่ามันสิต้องตายไปตกนรก แล้วชาติใหม่มันก็ถืกเขาฆ่าคืนคือกัน พวกเฮาเกิดมานี่ฆ่าสัตว์อื่น ตายนี่กระดูกกองใหญ่ยิ่งกว่าโลกทั้งสี่ สายเลือดที่ไหลเป็นดุจดังว่าสายน้ำมากกว่าแม่น้ำในทะเลทั้งสี่ของสี่โลก พวกเฮาฆ่าเขา และตัวเราก็เหมือนกันบัดนี้ ถูกเขาฆ่าเหมือนกัน ถูกเขาเชือดคอเฮาเอง เลือดไหลนี่มากยิ่งกว่าทะเลทั้งสี่ เข้าใจบ่ล่ะ กระดูกของเฮาเองที่เขาฆ่า มากยิ่งกว่าเม็ดดินในโลกทั้งสี่ นี่ชมพูทวีปโลก โลกมนุษย์ อปรโคยาทวีปโลกนะ อมรโคยานาทวีปโลก ปุพเพวิเทหทวีปโลก นี่โลกทั้งสี่นะ นักวิทยาศาสตร์มันทันได้เดินทางไปถึงอยู่เด้ล่ะ แต่ว่ามันเก่งก็เลย ว่ามันไปหาโลกมนุษย์ต่างดาวเขาเว้ากัน แม่น เขาเอิ้นมนุษย์ต่างโลกเนาะ จั่งซั้นแล้ว มันบ่ทันได้ไปเห็นอยู่เด้ล่ะ เฮ็ดจั่งใดอยากเห็นก็มาฝึกเอาตั๊วเนาะ กูก็ไปดึงมาบ่ได้นี่ วาดรูปให้เบิ่งก็วาดได้อยู่แล้ว วาดบ่งาม นั่นแหละ ในวิทยาศาสตร์เขาก็ยังบ่ไปทันได้ถึง วิทยาศาสตร์เว้านำหลังพระพุทธเจ้าเบิดนั่นแหละ เจ้าสินิวตัน อิเล็กตัน สิอิหยังก็แล้วแต่เถอะ พุทธเจ้าแยกธาตุออกมาบักหลาย แต่ว่าเพิ่นว่ามันหลายเกินไป เลยเว้าอยู่ธาตุทั้งสี่ ดิน น้ำ ลม ไฟ แน่ ส่ำนี้หนึ่งเด้อล่ะ ไฟฟ้า ไฟเฟ้อหยังเพิ่นเว้ามาก่อนเบิดนั่นแหละ เหมือนมีฮอดวิธีลักไฟใช้โดยบ่ได้ต่อสายก็ยังมีเด้ เฮาก็เฮ็ดเป็นเว้ย ทดลองเบิ่ง เอาได้อีหลีตัวนี้ วาย บ่ได้ บ่ได้ เผยแผ่บ่ได้ คนซุมื้อนั้นขี้โกงอยู่แล้ว แต่ฆ่าคนตาย ตายเห็นๆ อยู่ มันยังรอดได้เนาะ แต่ก็ช่างเถอะ อย่าไปงึด ไม่อาจสามารถรอดกฎแห่งกรรมไปได้ บ่รอด จั่งใดก็บ่รอด มันเก่งกว่าโลด เชื่อบ่เชื่อก็ซ่าง มันก็ตายไปคือเก่านั่นแหละเนาะ นั่นล่ะ ว่าจั่งว่า คนแม่นสิรวยปานใดก็ซ่างเด้ ถ้าบ่รู้จักคำว่าพอนี่ ทุกข์คือเก่า คำว่าทุกข์กับจน คำว่าทุกข์กับรวย มันคนละอย่างกันเด้อ